노년의 혈관을 지키는 4가지 기적. 노년이 되면 혈관은 점점 좁아지고 약해집니다. 그런데 음식만 바꿔도 혈관은 달라집니다. 구독의 사랑을 꾹꾹 눌러주시면 행운이 매일 따라다닙니다. 첫 번째, 시금치. 혈관을 넓혀주는 질산염 성분이 혈압을 안정시킵니다. 두 번째, 블루베리. 매일 한 줌이면 혈관의 염증이 가라앉고 피의 흐름이 부드러워집니다. 세 번째, 연어. 심장을 지켜주는 오메가3가 혈관의 노화를 늦춥니다. 네 번째, 귀리가루. 콜레스테롤을 빼주고 혈관벽을 매끈하게 만들죠. 이 기적의 4가지 음식 명약은 당뇨, 혈압, 만성 질환에도 엄청 좋아진다는 것을요. 오늘 식탁에 이 4가지를 올려보세요. 몸이 가벼워지고 피가 살아 움직입니다. 진짜 기적은 매일의 한 끼 속에 있습니다.